5 নম্বর লেরিকহান, ভূমিকাহান, মারুপ মাসাং হাবিরে বাহানা নুংসি হারপৌয়া এরে লেরিক এহানর য়ারি এতা ঈশ্বরর লেরিক উতারকা এহার নাংহান বাইবেলহান বুলতারা। এহানাত্ত হাবি আনেসিতা যে মহৎ গিরিগিথানিগ জবর তারান্নার ঈশ্বররাং পেইল বা পাসিল উতার সম্বন্ধে আমি এ লেরিক এহানাত হারপুয়েইতাঙাই। যেবাকা তি বাজনাগ টুন টুন রৌহান হুনতেই উবাকা থাংনার ছবি উগর উগদে মিল্লেংহান করিস। ছবি নম্বরগ 1। ইলিশায়ের গরগত সেনাপতি নামান। যেদিন দিনে ইলিশা এগো ডাঙর অজাগো বারো শিল্পী আগো আসিলগো। আকদিন সেনাপতি নামান গিরক উগো তার গরে আহিল। তা সিরিয়ার সেনাবাহিনীর উহানর সেনাপতি উগো ঔ সময় সিরিয়ার লাম এহানর এক নাপারে অইলতা যিহুদি লাম উহানরে। নামান এগো জবর বলি পাঙ্কালগো, কিন্তু তার গারিগত কুষ্ঠ নোয়ারাহান আসিল। তা যিহুদি লাম এহানাত আহেসিল কারণহান অইলতাই তা হুনেসিল যে উপেই ইলিশয় ভাববাদী গিরক এগই তারে বালা করে দিতই বা পারতই। কিন্তু মান জবর নুঙেইপার এ য়ারি এহান অইলতাই ইলিশায়ই ভাববাদী গিরকগ এগই যেবাকা হুনল যে সেনাপতি নামান আহেসে তারে চানাত, উপেই তা নাগেলগা। গিরকে তার চাকর আগরে দিয়া বেঠুইয়া মাতুইল, যর্দন বুলতারা সরা উহানাত গিয়া হাতখুরুম জাবুরলেগা তার কুষ্ঠ নোয়ারা উহান বালা অইতই। সেনাপতি নামান উগো জবর সবইল, কারণ তা খালকরেসিল, তা যে ইলিশয় ভাববাদী গিরকরে আকখুরুম তারে চোয়া ঈশ্বররাং মাগে দিলে বালা অইতই। তা জবর দুঃখ অইয়া আন্থক অইয়া গেলগা। ছবি নম্বরগ 2। সরাহানার পানি নামানে। নামানর চাকর উগই তারে কান্থিনা সলানি বারো নাপাল না করানির কা অনুরোধ করল। জবর অনুরোধ করিয়া তানু তারে ইলিশাই গিরক উগর ইয়াথাং উহান ইয়াকরানি চেইলা। নামান যর্দন সরা উহানাত হাতখুরুম জাবুরল, ফটকগত চেইল নামান জবর হারৌ অসে। কিয়া বুললেতে তার কুষ্ঠ নোয়ারা উহান পুল্লা বালা পড়েসেগা। কোনো মানুরে ইলিশাই ডর নাপার, কারণ তা মহান ঈশ্বররে বিশ্বাস করের। তা হারপাসে যে নামানর ঈশ্বর উগই তাও করে নোয়ারতই। কিন্তু তা এহানই হারপাসে যে এতা সৈনে ইয়া ঈশ্বরর বিশ্বাসী অনা থকর। উহান অইলে হাবি তারান্নাত্ত জিংতা অনি পারতাঙাই। 3 নং ছবিগ। এলিয় বারো ঈশ্বরর সৈন্য সামন্ত। ঈশ্বরে এলিয় গিরকরে মাতেসিল যে আরাম রাজার সৈন্য সামন্তল যিহুদি লাম এহান আক্রমণ করতাঙাই, কিন্তু তানু যিহুদিরাং জিঙানি নোয়ার পারতাই। যদিও যিহুদিরাং সৈন্য সামন্ত তানুরাংত কম, তবুও আরাম রাজাই তার সৈন্য সামন্তরে ইয়াথাং করল, যেইগা এলিয়রে যেপেইত পেইতারাই ঔপেইত বাদিয়া আনগা। আকদিন বিয়ানে এলিয় তার চাকর উতারেলো দোয়াত বুলেইয়া নুকুলেসে। উপেইত দেহেরতা আরাম রাজার সৈন্য কতগো তারে দরাত আহিতারা। চাকর উগি জবর ডরপেইলা, মাত্তারাতা, প্রভু, এবাকা আমার উপায়হান কিহান? এলিয় মাতের, তুমি ডর না পেইও। কিয়া বুললে এপেই আমার সৈন্য সামন্ত তানুরাংত নিয়াম আসি। উপেই তার চাকর উতাই দেখতারা তানুর চারিবারাদে গরার সৈন্য সামন্ত লাল করতারা হাজেলাহান হাজিয়া আসি। এরে হবা হাজেলেহান হাজাসিলা সৈন্য সামন্ত এতা ঈশ্বররতা, যেতাই তানুরে জেরু নাপার, বারো যেতাই তানুরে জিংতাও করেসিলাতা। ছবি নম্বরগ 4। অন্ধ সৈন্য আগ সামন্তর লগে এলিয়। যেবাকা অরাম রাজার সৈন্য সামন্ত উতা লিউর কাদাহাত আহিলা, উপেইত এলিয় ঈশ্বররাং প্রার্থনা করিয়া মাতেহিলতা, প্রভু, এতার আহিগি অন্ধ করে দে। উপেইত সৈন্য উতা হাবিগি অন্ধ অপরলাগা। উপেইত তা অন্ধ সৈন্য উতার কাদাত গিয়া মাতলগাতা, মোর লগে আহ, তুমি যেগরে দরানির কা আহেস, মি তুমারে উগরাং নিয়া দিঙ্গা। এলিয়র সৈন্য সামন্ত তিনোদারে সমরীয় লামুহানাত তিলইলা, উপেইত গিয়াতা বারো ঈশ্বররাং প্রার্থনা করলগাতা, প্রভু, এতা আহাসিলাতা বারুহ দেহকা। উপেইত দেখতারাহান কিহান, তানু ইয়েকনাপার মুংহানাত উবাইয়া আসি। যিহুদি রাজা উগই হাবি একনাপার সৈন্য উতারে মারিং বুলিয়া লেপইল, কিন্তু উপেই এলিয় ঔ বাধা দিয়া মাতল, তানুরে খানারতা দিয়া দে। মারুপ মাসাং এলিয়র ঈশ্বরর উগ মহানগ, বারো এরে জগত এহানার হাবি সৈন্য সামন্ত উতাও জিঙে আসেগ পাঙ্কালপাগ। আমি যদি ঈশ্বরর গজে বিশ্বাসহান থয়ার, তাইলে ইয়েকনাপার গজে প্রতিশোধ নেনার দরকারহানউ নেইঅর। 5 নং ছবিগ। সমরীয়র আটকহান। অরাম রাজার সৈন্যই বারো যিহুদি দেশ উহানর আক্রমণ করলাগা। তানু ইয়ামদিন সমরীয় শহর এগত আটক করিয়া থইলা। উহানেতে যিহুদি এতারতা খানা পিনার সমস্যাহান দেখা দিল। চেই যিহুদি রাজা উগ ফটুক আগর মাঝে ওয়ালগর গজেদে আটেরতা। বেয়াপা দুগ আহেসি, আইহা তারাং মাকতারাগা, এগি এমন কি বকপাসিগি যে তানুর জরম দেসি শৌগিরে পেয়া খাসিগি। রাজা উগই কিহান করানিহান হার না পেইল, তা নিজে তানুর অরাম রাজার আতহানাত তানুরে জিংতা করানিরকা তুলিয়া যিহুদির উতারাং দাদিল। ঔপেইর মাঝে এলিয়রে মাতের, বেলা নিকালা বেলা। উবাকা এলিয়র গিরকে রাজারাংত পৌহান দিয়া নুকুলিল, আহিল কালি। এরে খেলতাম এহানাত সমরীয় শহর উগত হমানির গেইট উহানাত আটা বারো ময়দা বেচতাই, বারো ঠিক ঔসাদে আহান ঘটেসিল। ছবি নম্বরগ 6। চারিগ কুষ্ঠরোগী। ঔ সময় সমরীয়র গেইটহানাত চারিগ মানু বহিয়া আসিলা, উগি অসিতা কুষ্ঠ নুয়ারাগি। তানু নিজে নিজে গুজুরতারাতা, আমি এপেই বইয়া কিহান পেইতাঙাই? হুদ্দা সমরীয় সৈন্য উপেইরতাই যিকগা। সময় উহানাত চেয়া অরাম সৈন্য সামন্ত উতা রাঙা ফারমার চিকারিয়া দিয়া ডরহানে হাব্বিতা বেলিয়া দাবদে পড়লাগা। এ কুষ্ঠরোগী চাইরোগি অরাম রাজার সৈন্য উতার কল্লা কাণ্ড উহানাত তানু জানা বেলিয়া জানারকা কল্লা, কিন্তু চারিবারাদে চেইতারা কুঙ্গৌ নেই। কুষ্ঠরোগীয়ে গিয়ে খানার জিনিস এতা বারো বাকি জিনিস উতাও নিয়া থইলাগা। পিছে তানু নিজে নিজে মাতামাতি আহান করলা, আমি যেহান করিয়ার এহানতে চুমহান নাগই। এদিন এহান হারৌপার দিনহান, আমিতে মানু আরে পেয়া নাও বাগাসি। তরা করো ফিরিয়া গিয়া তানুরে রাজারাং পৌহান দিগা। খানিপারা পরেই সমরীয় শহর উগর গেইটহানাত অমারীয় সৈন্য সামন্ত বেলেইয়া গেসিগা। খানা পিনার জিনিস উতাও যেসাদে আসে উসাদে বেলেইয়া গেসিগা। উতা বারো বেসানি অকরলা। ঈশ্বরে তার মানুরে জিংতা করল, বারো উতার লগে প্রভুর সেবক এলিয়রেও জিংতা করল। হানতে মারুপ মাসাং আমি এতা অত্যন্ত মন এবং কুঞ্জত্ত বুড়ি যেসাদে জিংতা অইয়া অপাবপার উদ্ধাররকা ঈশ্বরর জিপুত, আকেইগর যা জিপুতর কাজে সাদে করেসি, এহান হবা পৌহান, এহান অবশ্যই মানুরাং য়ারি দিতাঙাই। 7 নম্বর ছবিগ। ঈশ্বররাংত যোনার বেলেয়া দাবদিল। এলিয়ু দৌ অইল। পিছে যিহুদি লামুহানাত আরাক ঈশ্বর আগ দিয়ু পৌছিল, তানু আগ আসিলা। তার নাংহান যোনা। ঈশ্বররে তা মাতল, তি নিনবি বুলতারা মহানগরী উগত যাগা, বারো গিয়া তানুর বিরুদ্ধে কথা কতহান মাতগা। কিয়া বুললেতে মি হারপাসু উপের মানুতা অতি হবা নেইতা। ঔ শহর উগর মানুতাও যিহুদির ইয়েকনাপা। যোনা গিরক উপেইত যানা নামনেইয়া পলানির হতনা করল। হানতে তা ঠিক কোন আহানাত লয়া জাহাজ আগত কাইলগা বারো জাহাজ উগ এরা দিলগা। জাহাজ উগ সমুদ্রহানার হম্বুকগত আহিল, উপের মাঝে ডাঙর বৌ বরন আহান অকরল। জাহাজ উগর মানুতা জবর ডর পেইলা। উপেত জাহাজ চালক উগ মাতল, যিগা আমি গুলিবাত করিগা, উতাইলে হারপেইতাঙাই কোন গুরুগর দোষে এসাদে অমঙ্গল অইল। তানু এ গুলিবাত করে দেখলা যে যোনার দোষে এরে অমঙ্গল এহান অসেতা। ছবি নম্বরগ 8। যোনা বারো ডাঙর মাছ। জাহাজ চালক উতাই যোনারে মাতলা, তি এহান কিহান করসত্তা? তা তানুরে মাতল যে তা ঈশ্বরর কাদাত্ত দূরেত পলেইয়া যানা মনাসে। উপেত তানু তারে মাতলা, এ বৌ এহান থামানিরকা কিহান করানি লাগতই? যোনা উত্তরে মাতলহান, তুমি মোরে সমুদ্রহাত বেলা দেই। মি হারপাসু এ বিপদ এহানরকা মিয়েই একমাত্র দায়ীগ। তানু যোনারে সমুদ্রহাত বেলা দেনা চেইলা, কিন্তু বৌহান বারো দিয়া ফিরা বেলল। উপেত আর কোনো উপায় না দেহিয়া তারে সমুদ্রহাত বেলা দিলা। যদিও তারে সমুদ্রহাত বেলা দিলা, তবুও তা না মরেসে। ছবি এগত চেই, ডাঙর মাছ আগই তারে গিলের। 3 দিন যোনা মাছ উগর পেটগত আসিল। পিছেদে মাছ উগই যোনারে সমুদ্রহার পারগত্ত হুকানা জাগাহানাত পেটগল নিকালিয়া থদিয়া গেলগা। ছবি নম্বরগ 9। নিনবিতে যোনা। ঈশ্বর যোনারে বারো মাতল, তি নিনাভিতে যাগা এবং প্রভুর পক্ষে প্রচার করগা। উপেইত যোনা ঈশ্বরর কথাহান হুনল এবং নিনভিতে গেলগা। তা মানুরে এহান মাতিয়া প্রচার করল যে 40 দিনর মাঝে নিনবি শহর উগ ধ্বংস অইতই। রাজা সহ হাবি মানুয়ে সাহায্যরকা ঈশ্বররাং কাদিয়া মিনতি করলা, বারো হমাও দিলা। তানু হাবিয়ে খারাপ পথ এগ এরা দিয়া ঈশ্বরর পথে আহিলা। উতাইয়া ঈশ্বরে নিনবি শহর উগ ধ্বংস না করল। গিরিগিথানি, আমি হাবিরে যোনার ডেকি বারো নিনবির মানুর ডেকি আমি হাবিরে ঈশ্বরর কথা অমান্য করেছি এবং খারাপ কাম আহান করেছি, আমি শাস্তি পানার যোগ্য। কিন্তু ঈশ্বর আমারে বাহা না পার। তা যীশু খ্রিস্টরে দিয়া বেঠা দিল, যাতে আমি তার কথাহান হুনিয়া পাপর পথগ এরা দিক। যীশু আমারে জিংতা করানিরকা মরেসেগো। তা 3 দিন কবরে আসিল যেসাদে, যোনা 3 দিন কবরে আসিল উসাদে। যীশু খ্রিস্ট মরানিহানরে জয় করিয়া জিংতা আসিল। আমি যেতা পাপী, পাপর পথগলো এরা দিয়া ঈশ্বরর অনুসরণ করিয়া আমি হাবিরে অনন্ত জীবন পেইতাঙাই। 10 নম্বর ছবিগ। রাজা বারো ইস্ট্রের রানী। ইস্ট্রের ইসরায়েলর দেশর যিহুদি নিঙল আগ। তেইর মালক বাপক মরানির পরে তেইর খুড়তাক আগই সরদকই তেইরে লালন পালনর ভারহান নেসিলগা। ইতের বারো মারদকয়রে বাদ দিয়া পারস্য দেশে নিলাগা। পারস্য দেশর রাজা উগো নিয়াম বলি পাঙ্কাল অসিল, হাবি মানুরে তারে ডরপেইলা, যেবাকা রানী উগো তার অবাধ্য অইলি, উপেইত রাজা উগোই আরাক আগরে রানীগো করানির চিন্তাহান করল। উপেইত তা তার রাজ্যর হাবি হবা বেয়াপা তারে রাজার গরে আনেইল। তানুর মাঝে রাজার ইষ্টরে রানীগো হিসাবে ঠিক পেইল বারো পছন্দও করল। কিন্তু ইষ্টর রানী কোন গরগত না মাতিরি যে তেই যিহুদি আগো। 11 নম্বর ছবিগ। মর্দকয়ের অস্বীকার। পারস্য দেশে হামান নাঙে ডাঙরিয়া মানু আগো আছিল। তা যেবাকা পথগদে যারগা, উপেইত হাবি মানুয়ে মুর নঙেয়া হমা দিতারা। মর্দকয় হুদ্দা ঈশ্বরর শ্রদ্ধা পফুরাং মুরগ নঙারগ। তা হামানরাং মুরগ নঙানি অস্বীকার করল। হামান নিয়াম সবল, তা মর্দকয়র প্রতিশোধ নেনারকা ওয়াসাক করল। দিন আহান তা রাজারে মাতল যে রাজার আদেশ যিহুদিয়ে অমান্য করতারা। চক্রান্ত করিয়া নুয়া আইন আহান করল, হামান যাতে হাবি যিহুদিরে মারের। হামান রাজারে নিয়াম রূপা দিয়া আইন উহান পাস করেইল। হামান দেশর হাবি মানুরে জানাইল যে বিশেষ দিন আহানাত হাবি যিহুদিরে মারানি। হামান নিজে ফাঁসির কাষ্ঠত্ত আগে তৈয়ার করল যাতে মরদকয়রে ফাঁসি দেনা ইয়া করের। মরদকয় ইষ্টর রানীরে জানাইল যাতে তেই রাজারাং জানা এবং হাবি ঘটনা বাগানি। কিন্তু ইষ্টর রানীরে জানাইল যে রাজাগো না বাগেয়া যদি জিতারাগা উতাইলে উগো মৃত্যুদণ্ড পেইতারা। উতাইয়া তি হাবি যিহুদির প্রার্থনা করানিরকা মাত, যদিও তেই মৃত্যুদণ্ড পেইতে পারে, তবুও রাজার সরাহা তেই রাজার লগে দেখা করানি মনেইল। ছবি নম্বরগ 12। ইষ্টর রানীরে খোয়ানির খৌরাং। ঈশ্বর যিহুদির প্রার্থনার উত্তর দিল। রাজা ইষ্টর রানীরে গ্রহণ করল। তেই রাজারে খোয়ানিরকা বার্তন করল এবং লগে হাসানরও। বিশেষ খানাপিনাত যোগ দিয়া রাজা ইষ্টর রানীরে মাতল, তি মোরাং কিহান চাউরিতা? ইষ্টর রানীগই মাতল, মি মনাউরি যে আমার মানুরকা জিংতা অনা মনাউরি, কিন্তু মোরে মরানিরকা বাসেসি। রাজাই মাতল, কিসাদে এমাটিক সাহসহান যে এ কাম এহান করানি? উপেইত ইষ্টর রানীয়ে মাতল, মোর শত্রু এগো খারাপ হামান আছে। রাজাগো হুনিয়া নিয়াম সবল। যে হামান এগো এ খারাপ কাম এহানর অজাগো, রাজা হাসানরে তার নিজে তৈয়ার করেসেগো ফাঁসির কাষ্ঠগত্ত তারে ফাঁসি দিল। যেপেইত মরদকয়রে ফাঁসি দেনা চাসিল, এসাদে হামান মরিল এবং যিহুদি উতা জানগ রক্ষা পেইলা। গিরিগিথানি, ইষ্টর রানী মরানিরকা তৈয়ার অসিল, উহানেউতে যদি তানুর মানু জিংতা অনা পারতারা, এরে সাদে যীশু খ্রিস্টই মরেসিল, কারণ আমি অনন্ত জীবন পেইক বুলিয়া। 13 নম্বর ছবিগ। দানিয়েল বারো তার মারুপ উতা। এ ছবি এগত দানিয়েল বারো তার তিনগো মারুপরে দেহানি পারতারাই, তানু হাবি যিহুদি। তানুরে যিহুদির ইয়েক না পাউতাই বাদিয়া বাবল দেশে নিতারাগা। বাবিল দেশ উহানর রাজা উগই চাসিল, তানু তারকা কাম করে দেকা। উতাইয়া তানু বাবিল দেশর ঠার বারো রীতিনীতি হিকেছিল, কিন্তু তানু রাজার খানি খানা অস্বীকার করলা। যিহুদির ব্যবস্থার ঔ খানি খানা না করের বুলিয়া তানু হারপেইতারা ঈশ্বরে বিধিবিধান মানিয়া চলানি লাগতই এবং সম্মান করানিও লাগতই। উতাইয়া তানু মাতলা, আমি হুদ্দা নিরামিষ খেইতাঙাই, বারো পানি পিতাঙাই। যেগই তানুরে দেহাশুনা করের, তা ডরপেইল যে এগি নুয়ারা ইয়া পড়তাই। কিন্তু তানু হাবিত্ত পাংকালপা বারো জ্ঞানী অইলা বাবিল যুবকর মাঝে। ছবি নম্বরগ 14। বাবিলর রাজা বারো দানিয়েল। বাবিলর রাজার হৌপন আহান দেখল, তা তার হাবি জ্ঞানী মানুরে হৌপনর মাহাত্ম মাতানিরকা মাতল, কুনগই মাতে নুয়ারলা হৌপন উহান কিহান। উতা ইয়া তা সিদ্ধান্ত করল হাবি জ্ঞানীরে মারিয়া বেলানি। দানিয়েল বারো তার মারুপুতা ঈশ্বররাং প্রার্থনা করলা এবং ঈশ্বরর হৌপন উহানরে দানিয়েলরাং প্রকাশ করলা। দানিয়েল রাজা গেলগাতা এবং মাতলগা, ঈশ্বর স্বর্গত্ত আছে, তা হাবির রহস্য বাগার এবং মহান ঈশ্বর রাজারাং ভবিষ্যতে কিহান অইতই ঔ বিষয়ে বাগাদের। রাজার দুনিয়াহানর হাবি সাম্রাজ্যর হৌপনে দেহিল, পিছে তা আরাক নিয়ম আহান সাম্রাজ্যরাং দেহাইল। ঔ সাম্রাজ্যহানরে পৈলাকার সাম্রাজ্য উতারে ধ্বংস করিয়া দিল এবং উহান অইলতাই ঈশ্বরর সাম্রাজ্যহান, যেহান চিরদিনকারকা টিকিয়া থারু। দানিয়েলে দিয়া রাজা নিয়ম কানুন এতা হারপুইল, হাবি জ্ঞানী মানু উতা জানুইল এবং উতা রক্ষা পেইলা। বারো রাজা দানিয়েলরে বাবিলর গভর্নরগ নিযুক্ত করল। 15 নম্বর ছবিগ, হুনার মূর্তিগ। বাবিলর রাজা ডাঙর মূর্তি আগ হংকরেছিল, তা হাবি রাজকর্মচারীরে ডাকল, ঔ ঋণ উহার মুক্তিগ চানারকা বুলি। রাজকর্মচারী উতাই এহান মাতে আদেশ দিলা, যেবাকা তুমি বাজনা হুনতারাই উপেইত হাবিয়ে মাটিহানাত পড়িয়া মুর নঙেয়া হমা দিতারাই। যেগো হমা নাত্তারাই তানুরে জির লেইরাঙে বেলা দিতাঙাই। দানিয়েলে বারো তিন মারুপে স্বর্ণমূর্তি উগরে হমা দেনা না করলা। তানু নিজর ঈশ্বররে নিংকরলা। কতগো মানু গিয়া রাজারে মাতলাগা, কতগো যিহুদি মানু আপনার আদেশহান অমান্য করলা। তানু স্বর্ণমূর্তি এগো মুঙে মুর না নঙেইলা বারো না নিংকরলা। ছবি নম্বরগ 16। জিলর লেইরাং। রাজা শদ্রক, মৈশক বারো আবেদনগোরে দানিয়েল বারো তার তিনগো মারুপে নাং ডাকলো এবং তানুরে মাতলো, তুমি যদি এ হুনার মূর্তি এগরে হমা না দরাই, উতাইলে তুমারে জির লেইরাঙে বেলা দেনা অইতই। তুমি কিহান নিংকররাই উহান যে তুমার ঈশ্বররে তুমার কাল করতই উগরে আংকরেই? তানু মাতলা, আমি যে ঈশ্বরর সদাপ্রভুর সেবা করিয়ার, তা আমারে উদ্ধার করে পারের। যদি তা আমারে উদ্ধার না করের, তবুও আমি স্বর্ণমূর্তিগরে না হমা দিতাঙাই। পিছে রাজা শদ্রক, মৈশক বারো আবেদনগোরে জির লেইরাঙে বেলা দিলা। খান্দা রাজা চিকারি দিয়া উঠিল এবং মাতল, চেই চেই, জির লেইরাঙর ভিতরে চারিগো আটতারা এবং চতুর্থগরে মনে অরতা ঈশ্বরর পুতকগ। রাজা তানুরে জির লেইরাঙেত্ত নিকালে আনিয়া দেখলগা যে তানুর গারিগত কুনগদে নাও পুড়েছে। রাজাই মাতল, শদ্রক, মৈশক বারো আবেদনগোরে ঈশ্বরের স্বর্গদূত দিয়া পেঠেইল এবং তার জিপুতরে জিংতা করল। এ দুনিয়াহানর মাঝে আরাক কুনো ঈশ্বর আগই এসাদে উদ্ধার করে নোয়ারতই। 17 নম্বর ছবিগ। দানিয়েলে ঈশ্বরর প্রশংসা করের। বেবিলন দানিয়েলর মহাক্ষমতার মানু আগ আছিল। অন্যান্য রাজার কর্মচারী বারো ডাঙর কর্মকর্তা উতার দানিয়েলরে নিয়াম হিংসা করতারা। রাজার কামে দানিয়েলর কোনো দোষ না পেইতারা এবং তা রাজার নিয়াম বাধ্য কর্মচারীগ অসিল। উপেইত দানিয়েলরে ইয়েক না পাউতার রাজারাংত গিয়া মাতলাগা, রাজা, আদেশ আহান জারি কর। যদি কোনোগ রাজা ছাড়া আরাক দৌ বা ঈশ্বররে নিংকরতারা, উতাইলে তারে নংসাগর সারগত বেলেইয়া দেনা অইতই। ঔ মানুগরে অনুরোধে জানা রাজাই নুয়ারল। রাজাগিরিয়ে আদেশ আহান জারি করল। দানিয়েল ঔ নুয়া আদেশ উহানর হুনল, তবুও তা নিক্কাদিন ঈশ্বর সদাপ্রভুরে প্রার্থনা করের এবং মনপ্রাণ দিয়া হমাদের। যেবাকা ইয়েক না পাউতারে দেখল, দানিয়েল ঈশ্বররাং হমাদেনা উপেইত তানু রাজারাং গেলাগা এবং জানাইলাগা যে দানিয়েল তার ইয়াথাংহান অমান্য করেছে। ছবি নম্বরগ 18। নংসাগর গজেত্ত কিসাদে দানিয়েল। রাজার সুপানাচার দানিয়েল নংসাগর গাতগত্ত মরক, কিন্তু তা কোনো রকমে তার ইয়াথাংহান বদলানি নুয়াকরল। পিছে দানিয়েলরে নংসাগর গাতগত্ত বেলা দিলা। নংসাকুগ দিনে বিয়ান্ত বুড়ি রাজা নংসাগর গাতগর কাদাত গেলগা এবং দানিয়েলরে নাংহান দরিয়া ডাকল। তা আংকরল, দানিয়েল, তোর ঈশ্বর তোরে নংসাগরাংত জিংতা করেছে তা? দানিয়েলে উত্তরে রাজারে মাতল, মোর ঈশ্বর সদাপ্রভু স্বর্গর দূত দিয়া পেঠেইয়া নংসাগত্ত থসিল। রাজা উড়াউড়ি দানিয়েলর নংসাগর গাতুগদে তুলল। রাজা ইয়াথাঙে দানিয়েলে ইয়েক না পাউতারে নংসাগর গাতগত্ত বেলা দিলা এবং লগে লগে নংসাউতাই তানুরে টুকরা টুকরা করিয়া মারিয়া ছিরিয়া খেইলা। গিরিগিথানি, আমার ইয়েকনাপা যে ক্ষতি করে পারতারা, উতারকা ডরপানির কোনো কারণ নেই। যদি আমি দানিয়েলর ঈশ্বররে বিশ্বাস করিয়ার, যদি মানুর ইয়েকনাপা অইয়া বিশ্বাসী মানুরে মারতারা, তবুও বিশ্বাসী মানু তার আশা আছে, প্রভু যীশুয়েই মরানির পিছে অনন্ত জীবন পেইতাই। ছবি নম্বরগ 19। রাজার মুঙে নহিমিয়। নহিমিয় বিশ্বাসী যিহুদি আগ আছিল। দানিয়েলর থাংনাত্তা বাবলীয় রাজার অধীনে আছিল। যিরূশালেমে শহরুগত তার বংশধর আছিল এবং শহরুগ ধ্বংস অছিল। যিহুদি যেতা উপেত আছিলা, উতাই নিয়াম অসুবিধা পড়লা। রাজা গিয়কর অধীনে বহিমীয় নাঙে চাকর আগ আছিল। নহিমীয় আকদিন পানির জাতর খানি আহাল রাজারাং গেলগা। রাজার নহিমীয়রে মাতল, তোর মেইথং উহান কিয়া মলিন হেতা? রাজাই জেরুসালেমর অবস্থার কথা মাতল। রাজাই তারে মাতল, কিহান করানি মনার? নহিমীয় মনে মনে দৌ হমা দিল, বারো মাতল, মোরে মোর বাপকরাং ফিরিয়া দিয়া পেঠা দে, যাতে মি ঔ শহরুগ হংকরে পারুরি। ঈশ্বর তার প্রার্থনা অহার অনুমতি দিল। রাজাই তারে নিদর দেশে ফিরিয়া জানার ইয়াথাঙও দিল। ছবি নম্বরগ 20। নহিমিয়ই বাক শহর উগ বুলিয়া চেইল। রাজাই জেরুসালেমি শহর উগ হংকরানিরকা বহিমিয়রে নিংকরল, নিয়াম জিনিসল সাহায্য করল। তানু বাবলীয়ত জেরুসালেমে গেলাগা। যিহুদীয় ইয়েকনাপা উতাই নহিমিয়র কথা হুনলা, তানু জবর সইলা। তানু কুঙ্গ চেইতারা যিহুদীয়রে সাহায্য করানি। নহিমিয় তানুরে ডর নাপার, তা পয়লা জেরুসালেমর বাগা শহর উগ চেয়া আহিলগা। রাতি গেছিলগা বুলিয়া তারে কুনগৌ না দেহেছি, হান্তে দিনে বিয়ানে নাহিমিয় যিহুদি উতার ডাহিয়া মাতল, আহ আমি জেরুসালেমর বাগা শহর উগত বারো হংকরিক। এসাদে করলে আমার জাতর কলঙ্কখানি কমইতই। তা থকইয়া মানুরাং মাতল, ঈশ্বর আমার কাছে, আমি যে ইয়েকনাপারে না ডরপেই। উহানাই যিহুদি হাবি নহিমিয়র লগে কাম করানিরকা লেপইলা। ছবি নম্বরগ 21। শহরগর দেওয়ালউতা বারো হংকরানি। ফটুগত চাদিক যিহুদিয়ে দেওয়ালউতা হংকরানি অকরলা, কুনগই দেওয়ালউগর মল পরিষ্কার করতারা, কুনগই দেওয়ালউগ হংকরতারা, শহরউগর গেইটহানৌ হবা করে হংকরতারা। যিহুদির ইয়েকনাপাউতাই জবর সৌইলা, তানু কামর সময় উহানাত মারিয়া বেলানির ডর দেহিতারা। নহিমিয় ঈশ্বররাং হমাদের, কাম করানির পাংকাল দেহাদের, পিছে তা কাম চালানিরকা পাহারাদার আগ লেপকরল, ইয়েকনাপাউতা মোকাবিলা করানিরকা পাহারাদৌতার আতে খুলাচাই দিয়া দিল। 22 নম্বর ছবিগ। জেরুসালেম নগরউগর কাম যেবাকা লমইল, যিহুদি হাবি আকপেইত অইলা, ঈশ্বরর পুরোহিত ইব্রা বাইবেল উতা তামকরিয়া হুনেইল, কতগই ঈশ্বরর তত্ত্ব হুনিয়া কাদানি অকরলা, তানু হারপাসি যে তানু ঈশ্বরর অবাধ্য অসিলা, উহানরকা ঈশ্বরে জেরুসালেমে শহরউগ ইয়েকনাপারকা ধ্বংস করে দেসিল। যিহুদি পাপর পথ এরা দিয়া ঈশ্বরর অনুসরণ নেনা মনাসিলা। নহিমিয় মানুরে মাতেরতা, দুঃখ না করিও। ঈশ্বরে হারৌ করলে আমার পাপ খাল করতই, বারো আমারে রক্ষাও করতই। গিরিগিথানি, আপনাগাছিয়ে জীবনে হারৌ অসতা বা ঈশ্বর আমারে হারৌ করের এবং ঈশ্বরে পাংকালহান দের যেবাকা আমি তার ইয়াথাং ইয়া করিয়ার। মি আপনাগাছিরে নহিমিয়র ঈশ্বরর সম্বন্ধে হারপুয়েইতৌ। 23 নম্বর ছবিগ। যিশু ক্রুশে উবাস। যিশুরে হারপানির পথ আগ আছে, পথ দেহানিরকা ঈশ্বরে তার পুতকরে দিয়া বেঠাসে। নিয়াম বছর আগে যিশু এরে দুনিয়াহানাত আহাসিলগ, মানুরে সৎ বাক্য, সৎ কথা, নিয়ম নীতি হিকাসিলগ এবং মানুরে হবা হবা কামও করিয়া দেহা দেসেগ। কিসাদে করলে ঈশ্বরে দয়া মায়া বা পরিবারও বিষয়ে আমার পথেগ দেহাসেগ, কিন্তু মানু আমি তার পথে না চলিয়ার। আমি হাবিরে ঈশ্বরর বিরুদ্ধে পাপও করেয়ার, পাপ শাস্তি এহানার অইলতাই মরানিহান। ঈশ্বর দানিয়েল বারো এলিয়রে মরানির আতেত্ত জিংতা করেসিল, কিন্তু আগই উহান যিশুরে মরানিত্ত জিংতা না করেসে, নাও ইয়া করতারা। হবা নেই মানুরে তারে মারিয়া বেললা, রুকর ক্রুশে তারে লুয়া মারিয়া থসিলা। যিশু আমার পাপরকা ই শাস্তি এহান নেসিলগা, বরনহান তা আমারে বাহানা পার। আমি যদি ঈশ্বরর কাদাত অয়ার উতাইলে তা আমার পাপর ক্ষমা করে পারে। 24 নম্বর ছবিগ। যিশুয়ে লমনেই জীবনর পথগ দেহার। গিরিগিথানি, আমার জীবন এহান সাধারণত ডাঙর বারো চেপটা পথে চলিয়ার হান। সিন্তুমান এই পথেগ মরানিরগ নিয়াম ঝুঁকিপূর্ণগ। আমি হাবিরে ঈশ্বরর অবাধ্য আসি, আমি হাবি শয়তানর পথে চলেছি, কিন্তু মনে করিও এ পথেগ মরানির পিছে চিরজীবনর শাস্তির পথগ। যীশু খ্রিস্টই দুঃখ ভোগ করেসে, বারো মরেসে। কারণহান আমি মরানির পিছে শাস্তি ভোগ না করানিরকা। তা বারো জিংতা অয়া উঠেছিল, এবাকা তা আমারে ঈশ্বরর পথগ দেহাদের। আমি স্বয়নেই প্রভু যিশুর পথগ অনুসরণ করতাঙাই, এগ নিয়াম কঠিনগ, বারো আটাপিটা পথগ, হয়তো হাদি হাদিত আমারতা দুঃখ ভোগ করানি লাগতই, যেসাদে তার পড়ুয়াও তাই দুঃখ ভোগ করেছিলা, কিন্তু মনে করিও যিশুর পথগ উৎসর্গর পথে ঔ পথগ দুঃখ নেই। ঔ পথগ ইহকাল পরকাল শান্তিরই পথগ। বারো ঈশ্বর ঔ জাগাত্তই আহেসেগ। যীশুয়ে মাতের, মি ঔ পথে থাইতৌ ঔ পথুহারগ, হাইগ, বারো মি ঔ জীবনুগ। মোর মাঝে না আহিলে কুনগ ঈশ্বররাং গিয়া নুয়ারতাইগা এবং উবানিও নুয়ারতাই। আহিক আমি ঈশ্বররাং প্রার্থনা করি এবং মাতিক তা আমারে ঔ হাই পথুগ দেহা দক।